দুনিয়াত ইতা কিতা আরম্ভ অইছে, কিতা দুনিয়া যাইতোগি নি? আপনারা সম্পূর্ণ ভিডিওটা দেখিয়া যাওয়ার অনুরোধ করিয়ার, আপনারা সম্পূর্ণ ভিডিওটা দেখিয়া যাইবার, ভালা লাগে যদি একটা করি শেয়ার করিয়া দিবা। তো চলউক্কা, সময় নষ্ট না করিয়া ভিডিও স্টার্ট করি। কিতা খবর ভাই অকল, ভালা আছইন নি? আর আশা করি আপনারা সবাই ভালা আছইন। ভাই অকল, কিতা হাছাউ দুনিয়া যাইতোগি নি? না কিতা অইছে? এই দুনিয়াত কিতার লাগি মানুষ অত অশান্তি অইয়া আছইন? চাইরোবায়দি দেখো, জুলুম, সিতম, মাইর, দাঙ্গা, অশান্তি। মানে দুনিয়াত কিতা ইতা বর্তমান সময় যেটা চলের নানি, বর্তমান সময় যেটা চলের, নিশ্চয় আপনারা দেখরা, যদি আপনারা social media use করইন, ফেসবুক, ইউটিউব, যেটাও আপনারা যদি ইউজ করিয়া থাকইন, বা বিভিন্ন নিউজ চ্যানেলও, টেলিভিশনর মাধ্যমে যেটা দেখা যার না, দিল থামানি যার না, দিল থামানি যার না। কয়েকদিন আগে থাকি দুইটা দেশে বেতালা চলিয়া, বাক্কা কয়েকদিন থাকি যেন ইউন দম লাগার কুনু নামও নিশান নাই। এর পরবর্তীতে এখন আরেকটা স্টার্ট অইগেলো। এই দুনিয়াত বর্তমান সময় যে জাগাত মানষে কামর দিকে অত কষ্ট কররা, দেন মানষে যে টাকা ইনকাম করে, এই টাকা দি মানষে ঘর চালানি বর্তমান সময়র কারণে বহুত কষ্ট অইগেছে। এই সময়, এইরকম কষ্টর সময়ও আবার যদি এক এক দেশে আরেক দেশর লগে এইভাবে যদি মাইর দাঙ্গাটা চলতে থাকে, যুদ্ধ যদি চলতে থাকে, তা অইলে কিতা অর বুঝ পাইতরা নি? জিনিসর দাম আরও গিয়া বাড়ে। যেটা ছোটোখাটো মানুষ, যেটা হাজিরা কামলা মানুষ, ইতা মানষর লাগি আরও কষ্ট অইযিবো সামান লওয়া। কারণ যখন দুইটা দেশে যখন মাইর চলবো, তখন জিনিসর দাম আরও বেশি অইযিবো। কারণ তখন হি দেশ থাকি সামান আইতে পারতো নায়। এইরকম চলের বর্তমান সময়। বর্তমান সময়র মানষর টেনশন, কামাই করতো কিলা, হে তার পরিবার চালাইতো কিলা। এই সময় দেখরা আপনারা বর্তমান যেন দুইটা দেশে বেতালা চলের, ফিলিস্তিন আর ইসরায়েলে যেটা যেন চলের বর্তমান সময়, কিতা ইটা বন্ধ অইতো নায় নি? কিতা কে হারবো, কে জিতবো? মানষর বহুত কোয়েকশন। কিছু মানষর কোয়েকশন যেন কে জিতবো, কিছু মানষর কোয়েকশন যেন কুন দিন শেষ অইবো। ভাই অকল, ইনো হারা জিতার মাত আয় না। আমি একটাই জিনিস চাই, ইতা জিনিস বন্ধ অইতে লাগে। কারণ কিতা? কারণ অইলো গিয়া, এই যে বর্তমান দুইও পার্টির যেন যেটা যেন চলের মাইর দাঙ্গা, এই মাইর দাঙ্গা নরমেল, বিনা দোষী, ফিরিস্তা হুরুতা মানুষ, মানে কইয়া মাতিয়া লাভ নাই, ইলা মানুষ আক্রমণ অইতরা বর্তমান সময়। বড় দুঃখ লাগে। হায় রে, মানষে কান্দিতরা, কুচ্ছু পাইরা না, মানষর এমনে দম যার। হায় রে, হায় রে, কষ্ট দেখার পরে দিল থামানি যার না। আর ইতা বিষয়ে প্রতিবাদ আবার করাও যায় না। কুনবায়দি যাইতায় তুমি, কুন বিষয়ে মাতিতায়, ইতা দেখার বাদে মানে ফেসবুক যখন ওপেন করবায়, সোশ্যাল মিডিয়ার মাধ্যমে আইয়া একদম ফেসবুক ভর্তি আইয়া খালি অনর ভিডিও, খালি অনর। ফিলিস্তিন, ইসরায়েল, ফিলিস্তিন, ইসরায়েল। কিতা ইতা থামিতো নায় নি? আমি কই, তুমি যেন দুই দেশে মাইর করতায় করতে থাকো, যেটা বিনা দোষী মানুষ, তারে তো আগে অন থাকি সাইড করো, তারপরে তুমি তাইন যেছাতা করো, তুমি তাইন মাইর দাঙ্গা করো। কিন্তু যেটা মানষে জানইন না, যেটা মানষর কুনু দোষও নাই, যেটা কুটি কুটি একদম ছোটো ছোটো বাচ্চাইন, তারা তো বুঝইন না। অতার উপরে যেন লগে যেন যেটা জুলুম আর কষ্ট যার তারার উপরে, কিতার লগে? আমার হিসাবে দুইওটা দেশে বইয়া ইটা একটা সিদ্ধান্ত করতে লাগে, যেন তুমি তাইন দুইও দেশে যদি মাইর করতায় করতে থাকো, কিন্তু তুমি তাইন দুইও দেশে আগে তুমাতান মানুষ যেটা আছইন, বেকার বিনা দোষী যেটা মানুষ, যেটা হুরু হুরু শিশু, অতারে আগে তুমি তাইন অন্য স্থলো নিয়া বওয়াও, অন্য স্থানো, যে জাগাত তারা সেফ থাকতে পারইন। তারপরে তুমি তাইন তুমাতান একজনে আরেকজনর উপরে গুছা মিটাইলাও, কে হারো কে জিতো চেষ্টা করো, তখন তুমি তাইন হারবায় জিতবায়। এই তুমাতান হারা জিতার মাঝখানো যেন লাগিয়া যেন বেকার অত যেন হায় রে, হায় রে, হায় রে, হায় রে, বিনা দোষে যেন অত মানষর উপরে জুলুম যার, কত মানুষ মারা গেছইন, ইতার হিসাব কানো? ভাই অকল, আমি অ্যাকচুয়ালি না পারতে এইরকম ভিডিও আইয়া মাততে লাগে, কারণ দিল থামানি যার না। ইতা মানষর কান্দন দেখার বাদে সারাতেই কষ্ট লাগে না নি? হুরু হুরু হুরুতারে বা, পাও আত নাই, অলা অবস্থাত তারা কান্দিতরা। মা কানো নাই, বাপ কানো নাই, কুচ্ছু চিন নাই, অউ বইয়া কান্দিতরা ধুইলে মাটিয়ে। একটা ভিডিও দেখিয়া অতি আমার দুঃখ লাগছে। একটা হুরুতা দেখি ঘাস খার, পেটর ভুকে ঘাস খার, আর কুচ্ছু পার না খাইবার লাগি। আর একটা হুরুতা দেখছি মাটি খার, ডাইরেক্ট মাটি খার। অতা দেখিয়া দিল থামানি যায় নি ভাই অকল? আমি একটা রিকোয়েস্ট করিয়ার, যেন এই দুইওটা দেশর যেটা যুদ্ধ চলের, ইটা বন্ধ অইতে লাগে। আর যদিনও তুমি তাইন যদিন বন্ধ করতে পারো না, তা অইলে থুড়া দম লাগিয়া আগে সিভিলিয়ান যারা আছইন, তারারে তুমিতাইন আগে সাইড করো, সাইড করিয়া অন্য কোনোবা সেফ জাগাত পাঠাইয়া এর বাদে তুমিতাইন মাইর করো, তাতে কোনো অসুবিধা নাই। কিন্তু ইতা মানষরে হুদ্দা অইলা কষ্ট দিও না। তো ভাই অকল, ভিডিওটা যদি বালা লাগিয়া থাকে, বুঝছইন, একটা কামর বিষয়ে মাতিছি, একটা বালা, মানে আমার একজনর দিলে সহ্য অর না, আপনারার কিলা কিতা আমি জানি না। নিশ্চয় আপনারাও যদি না এরকম ভিডিও দেখিয়া থাকেন, তাহলে নিশ্চয় আপনারারও একবার না অইলে একবার চোখ থাকি পানি বার অইবো। ভিডিওটা ভালা লাগলে একটা করি শেয়ার করি দিবা, আর কমেন্ট করিয়া জানাইবা আমি যেটা মাতিছি কোনো জাত গলত কইছি নি।